వావ్! చికెన్ అంటే ఎవరికి ఇష్టం ఉండదు చెప్పండి? నాకైతే చాలా ఇష్టం. ఈరోజు నా స్టైల్లో చికెన్ కర్రీ చేస్తున్నా, చూద్దాం రండి. వెయిట్. దీనిలో 2 స్పెషల్ మ్యాజికల్ ఇంగ్రీడియంట్స్ యూస్ చేసా. వాటి వల్ల టేస్ట్ టాప్ నాచ్ ఉంటుంది. రెస్టారెంట్ టేస్ట్కి ఏ మాత్రం తక్కువ కాదు. ఆ క్రీమీ టెక్స్చర్, వావ్! ట్రస్ట్ మీ, చపాతీ అండ్ రైస్ దేంట్లో అయినా సూపర్ కాంబో. ఈ 2 ఇంగ్రీడియంట్స్ ఏంటో గెస్ చేయగలరా? కామెంట్లో చెప్పండి. చిల్ అవుదాం. మీలో ఎవరికైనా కావాలంటే చెప్పండి, ఫుల్ వీడియో అప్లోడ్ చేస్తా. నా మ్యాజికల్ మసాలా రివీల్ చేస్తా. ఈలోపు నచ్చితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేసుకోండి మన K2 హోమ్ స్టూడియోని. థ్యాంక్ యూ.